감사합니다. 무사히 오게 해주셔서. 아유, 아까 애들 집에서 나올 때만 해도 이렇게까지 올 거라고 생각 못 했는데요. 아유, 무사히 잘 왔네요. 자, 하이파이브. 아이고, 하이파이브. 애들. 아이고. 우와. 우와, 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 우와. 우와. 아이고. 이야. 저희 집에 도착하자마자 이렇게 엄청나게 아주 쏟아지네요. 우와. 우와, 그냥. 우와. 정말 잘 왔네요. 꼼꼼해지면서. 막 비바람에 날아가듯이 오네요. 어떻게 된 게? 우와. 우와, 우와. 어이. 날아가듯이 와. 여기요. 세상에. 엄청나게 지금 쏟아지네요. 어이구. 세상에. 길을 보니까 좋긴 좋은데. 나가서, 이렇게 나가서 봐야겠네. 이쪽으로 나가서. 이쪽보다는 저쪽으로 나가서 봐야 될 것 같아요. 왜 열어놓고 비 오는 것 좀 봅시다. 여기도 이제 드디어 새네. 지난번에는 안 샜는데. 그리고 여기에 물이 막 내려오는데요. 지난번에는 안 샜는데. 우와. 이거 닫아야겠다. 지난번에는 안 샜는데. 와, 닫아놔야겠네. 물이 막 줄줄줄 새네요. 엄청나게 오니까. 비설거지 하네요, 지금. 아이고야. 진짜. 저 뿌리는 거 보셔. 갔다가 막 들이붓는 것 같아요. 네, 모두들 다 안전하게 비바람이 몰려가기를 바랍니다. 근데 저기 이 색들, 이 도로 색이 어떻게 무지개 빛깔이지? 도로 색깔이 초록색, 빨주노초 파남보가 이 도로에 다 보이네. 신기하게. 네, 감사합니다. 모두들 잘 지켜주세요. 이제 보고 있네.